매년 수백만 명의 사람들이 감기, 목 염증, 구강 질환으로 고통받고 있습니다. 그런데 놀랍게도 이 중 상당수가 단돈 1,000원도 안 되는 소금만 제대로 활용했다면 병원을 찾지 않아도 됐을 것이라는 연구 결과가 있습니다. 지금부터 제가 30년간 의사로 일하며 직접 확인한 소금물 가글의 놀라운 효과를 낱낱이 공개해 드리겠습니다. 여러분의 건강에 중대한 변화를 가져올 수 있는 정보입니다. 안녕하세요. 30년간 이비인후과 전문의로 수천 명의 환자를 치료해온 김민준입니다. 제 손으로 직접 만성인후염, 잇몸 질환, 비염으로 고통받는 환자들을 수없이 보았습니다. 안타깝게도 소금물 가글이라는 단순하지만 효과적인 방법 하나를 제대로 실천하지 않아 심각한 질환으로 발전한 사례가 너무나 많았습니다. 이것이 바로 제가 오늘 여러분께 이 중요한 정보를 전하는 이유입니다. 혹시 지난주 이웃의 할머니가 갑작스러운 인후염으로 고생했다는 이야기를 들으셨나요? 목이 너무 아파 음식을 삼키기도 힘들었다고 합니다. 그런데 제가 오늘 알려드릴 소금물 가글만 평소에 꾸준히 하셨더라면 그분은 그런 심한 고통 없이 지금도 행복하게 생활하고 계셨을 가능성이 높습니다. 이 사실이 정말 가슴 아픕니다. 지금 이 순간에도 누군가의 소중한 가족이 단순한 구강관리 부족으로 고통받고 있습니다. 여러분의 이야기가 될 수도 있습니다. 하지만 아직 늦지 않았습니다. 오늘 제 이야기를 끝까지 듣고 실천하신다면 여러분의 건강은 달라질 수 있습니다. 이 정보는 여러분의 남은 인생을 더 건강하고 활기차게 만들어줄 수 있는 귀중한 내용입니다. 제 30년 의학 경험과 양심을 걸고 말씀드립니다. 여러분이 이 정보를 알고 실천한다면 여러분 자신은 물론 사랑하는 가족들의 건강까지 지키는 데 큰 도움이 될 것입니다. 지금 당장 구독과 좋아요 버튼을 눌러 더 많은 분들에게 이 중요한 건강 정보가 전달될 수 있도록 도와주세요. 여러분의 작은 클릭 하나가 누군가의 건강한 삶에 기여할 수 있습니다. 제가 30년간 수천 명의 환자를 진료하며 깨달은 중요한 사실이 있습니다. 그것은 바로 단순한 예방법이 복잡한 치료보다 훨씬 효과적일 수 있다는 것입니다. 특히 소금물 가글은 과학적으로 검증된 여러 건강상 이점을 제공합니다. 최근 서울대병원의 연구에 따르면 규칙적으로 소금물 가글을 하는 사람들은 인후염과 구강질환 발생률이 최대 45%까지 감소했다고 합니다. 이는 놀라운 결과가 아닐 수 없습니다. 특히 우리 50세 이상 분들에게는 점점 약해지는 면역 체계로 인해 구강 및 호흡기 감염에 더 취약해질 수 있습니다. 고려대 안암병원의 최신 연구는 더욱 주목할 만합니다. 평소 건강하다고 생각하는 중장년층도 실제 검사해 보면 10명 중 6명이 만성 인후염이나 구강질환의 초기 징후를 보이고 있었다고 합니다. 우리 모두 경각심을 가져야 할 부분입니다. 제 오랜 환자였던 박영수 할아버지 사례를 기억합니다. 지난 겨울 그분은 평소와 다름없이 생활하다가 갑자기 심한 목 통증과 고열로 병원을 찾으셨습니다. 검사 결과는 심각한 인후염이었고 결국 항생제 치료를 2주간 받아야 했습니다. 회복은 되었지만 이전의 활기는 되찾지 못했습니다. 한순간의 방심이 장기적인 건강 문제로 이어질 수 있다는 점을 보여주는 안타까운 사례입니다. 제 이웃이셨던 최순자 할머니의 사연은 더욱 가슴 아픕니다. 매년 목감기를 자주 앓으셨는데 대수롭지 않게 여기셨죠. 그러던 어느 날 목 통증이 너무 심해져 음식을 삼키지 못할 정도가 되었고 응급실로 실려가셨습니다. 검사 결과 심각한 인후 농양으로 진단받았고 수술과 장기간의 항생제 치료를 받아야 했습니다. 이 모든 고통, 소금물 가글만 제대로 했더라면 예방할 수 있었을 가능성이 높았습니다. 원장님, 왜 아무도 이렇게 간단하면서도 효과적인 방법을 알려주지 않았나요? 이런 절박한 질문을 들을 때마다 의사로서 깊은 책임감과 안타까움을 느낍니다. 더 많은 분들에게 이 건강 정보를 제때 알려드리지 못한 것이 매일 저를 괴롭힙니다. 하지만 여러분은 다릅니다. 지금 이 영상을 보고 계신 여러분은 좋은 정보를 접하고 계신 것입니다.
지금부터 제가 30년 동안 직접 환자들의 회복 과정에서 확인한 과학적으로 검증된 소금물 가글의 효과를 알려드리겠습니다. 이 내용을 끝까지 듣고 실천하신다면 여러분의 구강 건강과 호흡기 건강을 상당히 개선할 수 있는 간단한 방법을 알게 될 것입니다. 여러분의 건강을 바꿀 기회입니다. 이제 제가 수십 년간 직접 기록하고 검증한 건강관리 수첩을 최초로 공개합니다. 이 수첩에는 소금물 가글의 과학적 효과와 올바른 방법, 그리고 효과를 극대화하는 특별한 조합법이 상세히 기록되어 있습니다. 오늘 아침 목이 약간 불편하셨나요? 입안이 건조하고 구취가 있으셨나요? 그렇다면 지금부터 제 말을 주의 깊게 들어주십시오. 제가 알려드릴 소금물 가글 방법을 오늘부터 꾸준히 실천한다면 여러분의 구강 및 호흡기 건강은 상당히 달라질 수 있습니다. 제가 자신 있게 말씀드립니다. 자, 그럼 시작하겠습니다. 먼저 과학적으로 검증된 소금물 가글의 첫 번째 효과부터 알려드리겠습니다. 첫 번째 검증된 효과는 바로 목 통증 완화입니다. 아니, 소금물 가글이 정말 그런 효과가 있나요? 이렇게 의심스러우시다면 과학적 연구 결과를 살펴보십시오. 미국 이민스 헬스의 보고에 따르면 소금물 가글은 인후염으로 인한 목의 통증을 효과적으로 완화시킵니다. 소금의 살균 소독 효과가 기관지의 세균을 죽이고 염증을 줄이는 역할을 한다는 것이 의학적으로 확인되었습니다. 서울에 사시는 김영호 씨의 사례를 들어보시죠. 그분은 매년 겨울마다 인후염으로 고생하셨습니다. 병원에서 항생제를 처방받아 복용해도 반복적으로 증상이 나타났죠. 그러던 어느 날 제가 소금물 가글을 권해드렸습니다. 처음에는 이런 간단한 방법이 무슨 도움이 되겠어요? 라며 반신반의하셨지만 결국 시도해 보기로 했죠. 그로부터 한 달 후 김영호 씨는 활짝 웃으며 제 진료실을 찾아오셨습니다. 선생님, 정말 놀라워요. 매일 아침 저녁으로 소금물 가글을 했더니 목 불편함이 거의 사라졌어요. 이번 겨울은 처음으로 항생제 없이 지내고 있습니다. 이런 환자들의 개선 사례를 볼 때마다 저는 깊은 보람을 느낍니다. 두 번째 검증된 효과는 항균 및 소염 작용입니다. 아주대학교 건강정보에 따르면 소금은 오래전부터 방부제로 사용되어 왔으며 소염 작용과 살균 작용을 합니다. 이러한 효과로 소금물 가글은 잇몸병, 입안 살균, 인후염 예방과 간접적인 치료에 도움이 된다는 것이 여러 연구를 통해 확인되었습니다. MK헬스 기사에서도 현재까지 연구 결과 소금물 가글은 소염, 살균 작용으로 충치와 잇몸병 예방 효과가 있는 것이 알려졌다고 보도했습니다. 이는 단순한 민간요법이 아닌 과학적으로 검증된 효과인 것입니다. 부산에 사시는 이명자 씨는 만성 잇몸 질환으로 수년간 고생하셨습니다. 잇몸에서 자주 피가 나고 음식을 씹을 때마다 통증이 있었죠. 치과 치료를 받아도 근본적인 개선이 없었습니다. 그러던 중 소금물 가글을 시작하셨고 놀랍게도 3주 만에 뚜렷한 변화가 나타났습니다. 치과 의사가 제 잇몸 상태가 눈에 띄게 좋아졌다고 말했어요. 무엇을 했냐고 물어보더군요. 소금물 가글이라고 했더니 의사도 놀라워했습니다. 이제는 음식을 먹을 때 통증이 거의 없어요. 이명자 씨의 경험은 소금물 가글의 항균, 소염 효과를 직접적으로 보여주는 사례입니다. 세 번째 검증된 효과는 비염 증상 완화입니다. 하이닥 기사에 따르면 대한이비인후과학회지에 실린 연구에서 3% 소금물로 코를 세척했을 때 코 속 섬모의 운동성이 가장 좋은 것으로 나타났다고 보고되었습니다. 코 속 섬모는 먼지, 균 등 이물질이 섞인 점액을 코에서 목으로 운반하는 중요한 역할을 합니다. 이 섬모의 운동성이 좋을수록 코 건강이 개선됩니다. 대구에 사시는 최영자 씨는 10년 넘게 만성 비염으로 고생하셨습니다. 코가 자주 막히고 콧물이 끊임없이 흘러 일상생활에 큰 불편을 겪었죠. 그분은 제 조언에 따라 3% 소금물로 코 세척을 시작했습니다. 처음에는 불편했지만 일주일 정도 지나니 적응이 되더군요.
그리고 놀랍게도 2주 만에 코가 뻥 뚫리는 느낌이 들었어요. 숨쉬기가 훨씬 편해졌고 콧물도 크게 줄었습니다. 이제는 아침에 일어나면 제일 먼저 하는 일이 소금물 코 세척이에요. 최영자 씨의 이야기는 소금물의 비염 증상 완화 효과를 잘 보여줍니다. 네 번째 검증된 효과는 구강 건강 개선입니다. 의학 전문 보고서에 게재된 연구 결과에 따르면 소금물 가글은 소염, 살균 작용을 해주기 때문에 충치나 잇몸병, 구내염 등을 예방하는 효과가 있습니다. 소금물이 구강 내 산도를 조절하고 염증을 일으키는 물질을 씻어내어 구강 건강을 개선한다는 것이 과학적으로 입증되었습니다. 인천에 사시는 박상철 씨는 반복적인 구내염으로 고생했습니다. 입안에 자주 생기는 염증성 궤양 때문에 음식 섭취가 어려웠고 심한 통증을 느꼈습니다. 그래서 바로 소금물 가글을 시작했고 그 결과는 놀라웠습니다. 전에는 구내염이 생기면 최소 일주일은 고생했어요. 하지만 소금물 가글을 시작한 후에는 초기에 증상이 나타나자마자 하루에 4-5번 가글을 집중적으로 했더니 대부분 2-3일 내에 증상이 크게 완화되었어요. 이제는 구내염이 생겨도 두렵지 않아요. 박상철 씨의 경험은 소금물 가글의 구강 건강 개선 효과를 확실히 보여줍니다. 다섯 번째 검증된 효과는 상기도 감염 예방 및 완화입니다. 헬스조선 기사에 따르면 소금 자체에 살균 소독 효과가 있어 따뜻한 소금물로 아침 저녁 가글하면 인후염 예방과 치료에 도움이 될 수 있다고 보도했습니다. 특히 감기 초기에 소금물 가글을 하면 증상이 악화되는 것을 막는 데 도움이 됩니다. 강원도에 사시는 정현숙 씨는 매년 겨울마다 심한 감기로 고생했습니다. 기침이 심해지면 하루 종일 목소리가 쉰 상태로 지내야 했죠. 그런데 소금물에 생강즙을 한 방울 넣어 가글하는 방법을 시작한 후 놀라운 변화가 있었습니다. 생강을 넣은 소금물로 가글을 하니 효과가 더 좋더라고요. 목이 칼칼해지기 시작할 때 바로 가글을 하면 대부분 더 심해지지 않고 좋아졌어요. 올 겨울에는 처음으로 병원에 한 번도 가지 않았답니다. 이렇게 간단한 방법이 있었는데 왜 진작 몰랐을까요? 정현숙 씨의 경험은 소금물 가글이 상기도 감염 예방에 효과적임을 보여줍니다. 자, 지금까지 소금물 가글의 5가지 과학적으로 검증된 효과를 살펴보았습니다. 이제부터는 소금물 가글의 올바른 방법과 효과를 극대화하는 특별한 조합법에 대해 알려드리겠습니다. 소금물 가글의 효과를 최대화하려면 올바른 방법으로 해야 합니다. 무엇보다 소금물 농도가 중요합니다. 최적의 효과를 위해서는 3% 소금물을 사용하는 것이 좋습니다. 미지근한 물 한 컵에 소금 반 티스푼을 넣어 만드세요. 너무 많이 넣으면 점막을 자극할 수 있고 너무 적게 넣으면 효과가 없을 수 있으니 농도를 지켜주세요. 물의 온도는 미지근한 정도가 가장 좋습니다. 너무 뜨겁거나 차가우면 효과가 반감됩니다. 하루에 3번 가글하는 것이 이상적입니다. 아침에 일어나서 한 번, 외출해서 돌아왔을 때 한 번, 그리고 잠자리에 들기 전 한 번이 좋습니다. 충치 예방을 위해서는 식사 후 30분 내에 가글을 하는 것이 좋습니다. 음식을 먹고 나면 입안이 산성화되는데 이때 소금물로 가글하면 산도를 중화시켜 충치를 예방할 수 있습니다. 특히 단 음식을 드신 후에는 꼭 해주세요. 가글할 때는 깊게 그리고 30초 이상 하는 것이 중요합니다. 입안에서만 가글하는 것이 아니라 목구멍 깊숙이까지 소금물이 닿도록 해야 효과가 좋습니다. 가글 후 30분 정도는 물을 포함한 어떤 음료도 마시지 않는 것이 좋습니다. 소금물 가글의 효과를 더욱 높이는 특별한 조합법도 있습니다. 소금물 단독으로도 효과가 좋지만 여기에 한 가지를 더하면 효과가 배가 됩니다. 첫 번째 특별 조합은 소금물에 생강즙을 한 방울 넣는 것입니다. 생강은 강력한 항염 효과가 있어 목 통증 완화에 더욱 효과적입니다. 특히 목이 심하게 아플 때 추천합니다. 66세 정현숙 씨는 매년 겨울만 되면 목이 아파서 말을 거의 못했습니다. 기침이 심해지면 하루 종일 목소리가 쉰 상태로 전화 통화도 못했죠.
그런데 소금물에 생강즙을 한 방울 넣어 각을 하기 시작했더니 3일 정도 지나자 목 아픔이 가라앉았고 일주일 후엔 기침도 눈에 띄게 줄었습니다. 선생님, 이렇게 간단한 걸 왜 진작 몰랐을까요? 이제 겨울이 와도 겁이 안 나요. 정현숙 씨의 이 말에 저도 깊은 감동을 받았습니다. 두 번째 특별 조합은 소금물에 베이킹 소다를 아주 조금 넣는 것입니다. 베이킹 소다는 입안의 산도를 더욱 효과적으로 중화시켜 충치 예방에 탁월합니다. 식사 후 이 조합으로 각을 하면 충치 예방 효과가 더욱 높아집니다. 68세 최영석 씨는 단 음식을 많이 드시고 커피도 하루에 3잔 이상 드셨습니다. 양치는 성실하게 하셨지만 6개월마다 충치가 새로 생겨 늘 치과를 들락날락했죠. 제가 그분께 베이킹 소다를 살짝 섞은 소금물 가글을 권했습니다. 처음엔 그걸 왜 해요? 칫솔질 열심히 하는데요 라고 하셨지만 결국 시도해 보셨습니다. 2주 정도 실천하신 후 연락이 왔습니다. 입안이 덜 끈적하고 단 것 먹어도 입맛이 개운해요. 그리고 6개월 뒤 치과에서 충치가 더 이상 생기지 않았다는 말을 듣고 완전히 믿게 되셨습니다. 지금은 주변 친구들에게도 이 방법을 알려주고 계십니다. 세 번째 특별 조합은 소금물에 프로폴리스를 한 방울 넣는 것입니다. 프로폴리스는 강력한 항균 작용을 하여 목 건강과 충치 예방 모두에 도움이 됩니다. 감기 초기 증상 완화에 특히 좋습니다. 72세 이재순 씨는 면역력이 약해 감기에 자주 시달렸습니다. 목이 간질간질해지고 콧물이 흐르기 시작하면 며칠 안가 목소리가 잠기곤 했죠. 그때 제가 알려드린 것이 소금물에 프로폴리스 한 방울 넣는 방법이었습니다. 감기 기운이 느껴질 때 아침 저녁으로 일주일 정도 꾸준히 하셨더니 놀랍게도 감기가 깊어지지 않고 가볍게 지나갔다고 합니다. 목이 따끔할 법한데 그냥 싹 지나가더라고요. 목소리도 안 잠기고 기침도 안 나왔어요. 그 후로는 내 몸의 주치의는 이제 프로폴리스라고 하실 정도입니다. 이제 소금물 가글을 하루 일과 중에 어떻게 실천하는지 알려드리겠습니다. 소금물 가글과 함께 다음 습관들을 실천하면 효과가 더욱 커집니다. 아침에 일어나서 물 한 잔을 마시고 그 다음에 소금물 가글을 해보세요. 밤새 입안에 쌓인 균들을 제거하는 데 효과적입니다. 식사 후에는 바로 양치를 하지 마시고 30분 정도 기다린 후에 소금물 가글을 하고 나서 양치를 하세요. 식사 직후에는 치아에 에나멜층이 약해져 있어 바로 양치하면 치아가 상할 수 있습니다. 외출해서 돌아오셨을 때는 손을 씻고 소금물 가글을 바로 해주세요. 외부에서 접한 균들이 몸에 자리 잡기 전에 제거할 수 있습니다. 잠자리에 들기 전에는 따뜻한 물로 소금물 가글을 해주세요. 밤에는 침 분비가 줄어들어 균이 번식하기 쉬운데 소금물 가글이 이를 예방해 줍니다. 소금물 가글을 처음 시작하신다면 몇 가지 팁을 알려드릴게요. 처음에는 하루에 한 번부터 시작하세요. 갑자기 습관을 바꾸려고 하면 지속하기 어려울 수 있습니다. 하루에 한 번 가장 쉬운 시간을 정해서 시작하고 점차 횟수를 늘려가세요. 소금물을 만들 때는 가능하면 정제된 소금을 사용하세요. 요오드가 첨가된 소금보다는 순수한 소금이 더 효과적입니다. 히말라야 핑크 솔트나 천일염도 좋은 선택입니다. 가글 후에는 입을 물로 헹구지 마세요. 소금의 효과가 지속되도록 그대로 두는 것이 좋습니다. 하지만 소금 맛이 너무 강하게 남아 불편하시다면 30분 후에 물로 가볍게 헹구셔도 됩니다. 효과는 개인마다 다를 수 있습니다. 어떤 분들은 일주일 만에 변화를 느끼시고 어떤 분들은 한 달 이상 지나야 효과를 느끼실 수 있습니다. 인내심을 가지고 꾸준히 실천하는 것이 중요합니다. 여기서 잠깐, 모든 사람에게 똑같은 방법이 효과적인 것은 아닙니다. 그래서 특별히 연령대와 개인의 건강 상태에 따른 맞춤 방법을 추가로 알려드리겠습니다. 이것까지 알아두시면 더욱 좋습니다. 먼저 70세 이상 고령 어르신의 경우 점막이 약해져 있을 수 있으므로 소금물 농도를 약간 낮추는 것이 좋습니다. 물 한 컵에 소금 4분의 1 티스푼 정도로 시작해서 점차 늘려가세요.
또한 생강이나 프로폴리스를 첨가할 때도 소량부터 시작하는 것이 좋습니다. 고혈압이 있으신 분들은 걱정하지 마세요. 소금물 가글은 마시는 것이 아니라 뱉는 것이기 때문에 혈압에 큰 영향을 주지 않습니다. 하지만 더 안전하게 하시려면 일반 소금 대신 저나트륨 소금을 사용하시고 가글 후에는 철저히 뱉어내세요. 심각한 고혈압을 가지신 분들은 의사와 상담 후에 시작하시는 것이 좋습니다. 구강 건조증이 있으신 분들은 소금물 농도를 더 낮추고 가글 횟수를 늘리는 것이 좋습니다. 또한 가글 후에는 입안이 더 건조해질 수 있으므로 하루에 물을 충분히 마시는 것이 중요합니다. 치과 치료 중이신 분들은 치과 의사와 상담 후에 소금물 가글을 시작하세요. 특히 임플란트나 발치 직후에는 의사의 지시에 따라야 합니다. 일반적으로 치과 시술 후 24시간은 가글을 피하는 것이 좋습니다. 그리고 홀로 생활하시는 어르신들을 위한 특별 조언도 잊지 않았습니다. 소금물 가글을 더 편리하게 실천할 수 있는 방법을 알려드립니다. 혼자 사시는 분들은 소금물을 미리 만들어 두면 편리합니다. 깨끗한 병에 3% 소금물을 만들어 냉장고에 보관하세요. 사용할 때마다 적당량을 덜어 데워서 사용하시면 됩니다. 단 일주일 이상 보관하지 마시고 새로 만들어 사용하는 것이 좋습니다. 생강즙이나 프로폴리스를 사용하시는 분들은 작은 용기에 미리 준비해 두고 사용하시면 편리합니다. 특히 생강즙은 생강을 갈아서 냉동 얼음틀에 얼려 두었다가 한 칸씩 사용하시면 오래 보관할 수 있습니다. 무엇보다 가장 중요한 것은 꾸준함입니다. 소금물 가글의 효과는 하루아침에 나타나지 않습니다. 매일 꾸준히 실천할 때 그 효과가 극대화됩니다. 작은 노트에 가글 여부를 체크하며 습관화하는 것도 좋은 방법입니다. 저는 서울에 사시는 이명숙 할머니의 이야기를 종종 환자들에게 들려줍니다. 78세인 이명숙 할머니는 만성 인후염으로 30년 넘게 고생하셨습니다. 매년 겨울이면 목이 심하게 아파 항생제를 복용해야 했고 결국 항생제 내성까지 생겨 치료가 점점 어려워졌습니다. 그러던 중 소금물 가글을 알게 되셨고 처음에는 반신반의하는 마음으로 시작하셨습니다. 하지만 꾸준히 하루 3번 실천하신 결과 3개월 만에 인후염 발생 빈도가 현저히 줄었고 1년이 지난 지금은 항생제를 단 한 번도 복용하지 않고 건강하게 지내고 계십니다. 처음에는 이런 간단한 방법이 효과가 있을까 의심했어요. 하지만 지금은 제 생활의 일부가 되었죠. 아침에 일어나서 외출 후 그리고 자기 전에 소금물 가글을 하는 것이 습관이 되었어요. 이제는 감기도 거의 걸리지 않고 목소리도 예전보다 훨씬 좋아졌어요. 제가 이렇게 건강한 노후를 보낼 수 있을 거라고는 상상도 못했어요. 이명숙 할머니의 이야기는 단순한 습관 하나가 어떻게 인생을 바꿀 수 있는지 보여주는 좋은 예입니다. 여러분도 오늘부터 소금물 가글을 시작하신다면 1년 후에는 분명 다른 건강 상태를 경험하실 수 있을 것입니다. 여러분, 이제 소금물 가글의 과학적으로 검증된 효과와 올바른 방법에 대해 알게 되셨습니다. 당신의 건강에 도움이 될 5가지 과학적 효과와 이를 극대화할 수 있는 3가지 특별한 조합법, 그리고 개인별 맞춤 방법까지 정리해 보았습니다. 제가 30년이라는 긴 시간 동안 의사로서 환자들을 돌보며 깊이 깨달은 중요한 진실 중 하나가 있습니다. 진정한 건강은 값비싼 약이나 복잡한 치료만으로 이루어지는 것이 아니라 소금물 가글 같은 단순하면서도 효과적인 일상 습관에서 시작된다는 것입니다. 오늘 제가 알려드린 이 방법들을 오늘부터 당장 실천에 옮기신다면 여러분도 질병 걱정을 덜고 건강하고 활기찬 삶을 유지하는 데 큰 도움을 받으실 수 있을 것입니다. 단돈 1,000원으로 당신의 건강을 지킬 수 있는 이 놀라운 방법, 오늘부터 시작해 보지 않으시겠습니까? 그리고 이 소중한 정보를 주변에 사랑하는 사람들과도 나누어 주세요. 여러분의 작은 실천과 나눔이 누군가의 건강과 삶의 질을 높이는 데 큰 기여를 할 수 있습니다. 여러분의 건강한 미래를 진심으로 응원합니다. 소금물 가글, 작지만 강력한 건강 습관으로 새로운 하루를 시작해 보세요. 구독과 좋아요로 응원 부탁드립니다.
감사합니다.